밀어냅니다. 강한 타구. 안치홍을 따내면서 코너 쪽으로 가는 타구. 장재영은 1루 베이스를 지나 2루까지. 미끄러졌어요. 그리고 또 네. 한 번. 인상적입니다. 장재영 예. 선수가 이렇게 되면 키움 내부는 잡았다면 주자가 못 들어왔는데 정말 잘 네. 밀었습니다. 타자 데뷔 첫 안타를 적시. 그나저나 장재영 선수 큰 관심 속에 오늘 첫 등장을 했는데 100% 출루를 해주네요.